Yeah, I'm just a bit tied up at the moment, busy with work and whatnot. When would you be free? Yeah, that's fine. I'll meet you at some point. Let me call you back. ভাতিজা, your English is so good. Can you teach me? আমি ওলা তুমার লাখান মাততাম চাই, আমারে একটু তার মানে তুমি হিকাইবায় নি? তুমি ইংলিশ শিখলে আমার টাটা পড়ি যাইবো রে বাবা, আমি আর কুনু মাত মাততাম পারতাম নায়। না না ভাতিজা, তুমার কুনু টাটা পড়তো নায়, তুমার টাটা পড়তো কেনে? মনো করো চাচা ভাতিজা মিলিয়া, দুইওয়ে মিলিয়া ইংলিশ মাত মাতলাম। তুমি মাতো, কুনু সমস্যা না। তুমি যে মনো করিলা, আমি তো মনো করলা ইংলিশ বুঝি না অতটা, মানে জিও করিয়া, কিন্তু ইখান বুঝতাম পারি যে তুমি প্রতিদিন অন্তত পক্ষে তিনগু চাইরগু ফুরির লগে মাতো, পটাইরায়, পটাও, কুনু সমস্যা না। চাচা তো তুমারে ই জিও দিলাইলাম, স্বাধীনতা দিলাইলাম, তুমি তুমার মাতো, কুনু অসুবিধা নাই। চাচারে থুড়া হিকাও, বুঝছো নি? তখন আমারও সুবিধা অইবো। আমি মনো করলে প্রায় সময় তো রাস্তাঘাটে হেন্ডে দেখি বলে মাততাম পারি না, গতিকে আর মাতাই না। চাচা, তুমি আস্তে আস্তে হিকবায় বাবা। আর প্লিজ, আমি যদি ফোনো মাতি থাকি, তুমি চাইও আসবায়, চাইও ডিস্টার্ব দিবায় আমারে। ভাতিজা, আমি তোরে কুনু লাখানো ডিস্টার্ব করতাম না, আর আমি তুমারে কথা দিলাম, বুঝছো নি? আচ্ছা। তুমি দয়া করিয়াও তুমি যেলা মাতো, বুঝছো নি? একবারে মনো করিলাও সাফার অক্ষরে ইংলিশ যেলা মাতো, ঠিক অউ ইংলিশটা তুমি আমারে হিকাইতায়। ওই তো বেটা, ও বইয়া রাইত অইয়ে অতা অতা গফ সফ করি না নি, দুখ সুখ করি। ও তো মনো করলে অউ সময় আধা ঘন্টা যদি চাচার একটা ক্লাস লইলে, বুঝছো নি? আর চাচার আবার ব্রেইন শার্প। তুমি কইবায়, বুঝছো নি? চাচা ফট করি মনো করিলে ইগু মনো করলা মাথাত ক্যাচ করি লিতো পারবো। বুঝছি। ইগু অসুবিধা অইতো নায়। তুমি চাচারে ইংলিশটা হিকাও, বুঝছো নি? আমার একটু সুবিধা অয় আর কি। এমনে মাততাম পারি, কিন্তু এর বাদে মনো করলা তুমি যেলা মাতরায় আর কি, অউলা মাতটা আমার আইতো। আচ্ছা। ওগুতা ওকে। ও বেটা। ঠিক আছে। মালিকর বউ দেখি কল দিছো, কিতা বিষয়? দেখো। জি, আসসালামু আলাইকুম। জি, আমরা রুমো। জি, জি, তাইনও রুমো। নিচে আইতাম নি? জি, আচ্ছা। জি, আচ্ছা, আইরাম, আইরাম। ওরা, মালিকর বউয়ে ফোন দিছে, নিচে উলে যাইতাম, কিতা বিষয়? ভাড়া ওরা ঠিক মতো দিছলে নি? আমি তো ভাড়া তো সবটা তো ঠিক মতো দিছি বাবা। ঠিক মতো দিছি? ওই। তে কিতা বিষয়? হঠাৎ করি দেখি জরুরি তলব। কইলা এই মুহূর্তে তুমারে লইয়া যাইতাম। আমারে লইয়া? কুনু কিছু অইছে না কিতা বা? বুঝলাম না, চলো। দেখি দেখি। আচ্ছা, তো কিতা কি খুলবে এটা? আচ্ছা রে বাবা। বুঝছো নি? গরমর মাঝে তো কিতা কি ফিন দিয়া ঠান্ডা লাগে রে বাবা। ইতা করাই তো, কিতা করবায়? কিতা করবায়? হিটার এগু তারা ছাড়ে না, আখতা ছাড়ে। ঘটনা কিতা আমি তো বুঝলাম না। আখতা যদি এই তলব। আর ওদের জ্যাকেট অতটা কিতা বেটা তোর ইনো? ঠান্ডা লাগি, ফিন্দা লাগে। ও বেটা, মালিকে কেনে ডাকলা রে বন্ধ আজকে? কিতা কইতা আমি জানলাম নি, আমারে তো কইলা আমরা দুইজন নামিয়া আইতাম না, আয় দেখি বুঝি দেন গিয়া। এরে, তুমি তারারে ভালা মতে কইও, বুঝাইয়া কইও। আচ্ছা, ঠিক আছে, আউক দিন তারা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। জি। আসসালামু আলাইকুম। আলাইকুম সালাম। ওবা হুনো, তুমার তানরে এখান কথা কইতাম। জি, কউক্কা। তুমি তাইন তো আমার এক ফ্যামিলি মেম্বার, আমার ঘরো থাকো। জি, জি, আমরা ফ্যামিলি মেম্বার মনো করিউ আছি। তুমি তাইন তো জানো, আমার এক ফুড়ি লন্ডন থাকিয়া লেখাপড়া করে। কাইলকু আমার ফুড়ি ঘরো আইবো। তুমি তাইন এক কাম করিও, দরকার ছাড়া নিচে বেশি আই অইও না। Okay, look, I've been in the house for 1 month and I only came downstairs the first time when I moved in, and today I won't be coming downstairs anyway. কিতা বেটা খালি ইংলিশে বমি করস? দেখউক্কা, বিষয়টা অইলো গিয়া, একটু আগে আপনে আমরারে কইছইন যে আমরা ফ্যামিলি মনো করিও আছি। তো ফ্যামিলি মনো করিয়া মনো করলু আমরা তো আছি, ইখান সত্য, ইটা আমি অস্বীকার করতাম পারতাম না, বুঝছইন নি? কিন্তু কউ যে নিচে অনকু আইতাম নায়, উপরে অখন যাইতাম নায়, নিচে এমনু কম আই, আর যেহেতু ফ্যামিলি কইছইন, কিন্তু আখতা আওয়া যাওয়া পড়ে, বুঝছইন নি? আখতাউ যে আমি পরোটা পরোটা খাই সকালে বানাইয়া, অউ আমার মনো করলু উন্দালো আওয়া লাগে, আমরা তো আই অই না। আর এমনে কিতা আইলে কুনু সমস্যা নি? দেখো, ঘরো বারা মানুষ থাকলে কুনু প্রাইভেসি থাকে না। আর তুমি তাইন তো আমার নিজর মানুষ নায় বা। হুনো বুড়ার মাত, বুঝা যার তার বেটার ফুড়ি গো না শ্রীদেবী। হায় রে হায়, শ্রীদেবীর মুখে চাইছি না, তুমারও। দেখউক্কা, বুঝছো নি, ডেলডেলা মুখ আর বেলবেলা কথা। আমার মুখ থাকি আসলে কথা বার অই যায়, বুঝছো নি? আপনার মুখো হাইল, আপনার মুখো মাইল। অউ একটু আগে আপনে উঠিয়া কইলা, আমরা like a family, ফ্যামিলির লাখান আমরা। অখন উঠিয়া কইরা দূরর কেউ। আচ্ছা, যাই হোক, অসুবিধা নাই। আপনার মূল কথা আমি বুঝিলাইছি। মানে আপনার ফুড়িয়ে ইনো চলাফিরা করবো, আমরা নিচে আইতাম পারতাম না। অটাউ তো নানি, আর কিচ্ছু না। আইলাম না, সমস্যা নাই, আইতাম না। ওবা, তুমি একটু বেশি মাতো রে বা। আমি পয়লা তনে তুমার উপরে একটু বিরক্ত। হুনো, তুমারে আমি স্পেশালি কইরাম, তুমি নিচে আইও না। দেখরায় নি, ফাতারি বড় চাচির ফুয়ার মাত। বুঝা যার আমরারে যেন মাগনা রাখে। মাস ফুরিয়ালে 1 তারিখ খালি কয়, "দেও, দেও, পাউন্ড দেও, পাউন্ড দেও।" ঠিক আছে, আপনে বাড়ির মালিক, ঘরর মালিক, আপনে না কররা, আমি তো আর আইতাম নায়, কুনু সমস্যা নাই। কিন্তু উন্দালো যদি আমার কুনু দায় দরকার থাকে, মানে রান্দা উন্দার, তে আইতাম পারমু নি? ওবা, আমার কথা ক্লিয়ার নি? জি অয়, জি অয়, আমি নিচে দরকার ছাড়া আইতাম না। তোমার উপরে আমার কুনু সমস্যা নাই, আমার তো অউ বেটার উপরে বড় বিরক্ত লাগে। অখন আসলে কিতা কইতাম বুঝছইন না, আমি বুঝরাম না। আমি তো সুন্দরইও চললাম, কিতার লাগি আপনে বিরক্ত? যাই হোক, অসুবিধা নাই, যেহেতু না করছইন আমরা যাইতাম না। তে ভাবি, আর কুনু মাত আছে নি মাত বাদে? না, আর কুনু সমস্যা নাই, বাট তুমি আর নিচে আইও না। বুঝছি। আচ্ছা, আর একটা কথা ভাইসাব জিকাই, কই, অউ তো ঘরো হামাইলাম দরজা মুখে, হামাইয়া তো মনো করলুকা আমি অউ নিচেদি গিয়া তো উপরেদি উঠা লাগবো, মানে এতে কুনু সমস্যা অইবো নি? ওবা, নিচ তনে উপরে যাইতায়, ইনো সমস্যা কিতা? যাও রে বা, তুমি বড় বেশি মাতো। ঠিক আছে, ঠিক আছে। এ তোমার সমস্যা না ভাতিজা, বুঝছো নি? সমস্যা আমার, আমার ঠাডা পড়া অখন কাছে যাইগি। আসসালামু আলাইকুম। আলাইকুম সালাম। ভাতিজা ভাই, আও রে বউ। আসসালামু আলাইকুম চাচা, ভালা আছইন? ওয়ালাইকুম সালাম, ভালা আছো নি বা ভাতিজা? হ্যাঁ, ভালা আছি, আলহামদুলিল্লাহ। কিতা অবস্থা? আইজ খানি কিতা? খানি চাচা, মেনু আছে, দেখইন না কেনে? দূর বেটা, অতা মেনু বানু হতা করা, বুঝছো নি? হকলতা লইয়া লেখিয়া তো রাখছো ইংলিশে, বাংলায় কিচ্ছু লেখা নাই। মেনু নু নাই। তুমি কও, মুখ দি কও। ভাত তো খাইবা না নি চাচা? ভাত তো খাইমু, ভাত ছাড়া আর কিতা? বাঙালি তো অইলো মাছে ভাতে বাঙালি। কও, তোমার তান আজকে রাত মহলর স্পেশাল কিতা কিতা রানছো, কও। আচ্ছা, কইরাম চাচা। চিকেন কারি হান্ডি আছে, চিকেন ভুনা আছে, লাম নাগা আছে, লাম ভুনা আছে। মাছর মাঝে ইলিশ মাছ ভুনা আছে, রউ মাছ ভুনা আছে, বোয়াল মাছ ভুনা আছে। ও বেটা, আটকো, আটকো, ভাতিজা, আটকো। তুমি বুঝরায় যে তুমি কইরায় আমারে যেতা যেতা কইরায়, আমি হকলতাউ বুঝছি আছে। আমি আছে খানোর কথা জিকাইরাম না। আমি জিকাইরাম ইতার দাম দর কিলা, রেট কিতা? অউ যে কিতা কইলায়, লাম নাগা না কিতা এটা? অউটা কওছাইন, প্রাইসটা কিতা? 12 পন। কত? 12 পন, চাচা। অউ তো বেটা নাগার লাখান জালটা তুলাইলিলে। আচ্ছা, যাই হোক, নাগা বাদ, মাছো আইও। ইলিশ কত? ইলিশ 10 পন, চাচা। কত? 10 পন। লা হাওলা ওয়ালা 10 পাউন্ড। আর রউ মাছ? রউ মাছ 7 পন আছে। আর বোয়াল? বোয়াল 8 পাউন্ড 50। ও। তে আর ডাল অইলাও। ডাইরেক্ট জবু বালা। এক কাম করো, ইতা বুঝছি আমি, ইতা কামও অইতো না। খেসরি মাছ আনো, রেগুলার রুটিন যে একটা, অকটু আনো। ঠিক আছে, চাচা। কিন্তু ডেইলি আইয়া খেসরি মাছ খাইন। Then why are asking every day about the price? ভাতিজা, ডেইলি আসলে দামটা জিকাই কিতার লাগি? কই যদি তুমি তাইন কুনু সময় প্রাইসটা কমাও, তে একজারি বালা বুরা খাইলাম আকি। লন্ডন রে ফুত, পেটো কামড় মারিয়া থাকরাম, বালা বুরা খাইতাম পাররাম না। দেশো বিরাট সমস্যা, ভাই, বইন, মা, বাপ, আত্মীয় স্বজন, সবর কথা চিন্তা করিয়া হারলে, ইনো গোয়াল মাছ আর ইলিশা মাছ খাইবার ইচ্ছা অয় না। যাই হোক ভাতিজা, খেসরি মাছও দেও। আচ্ছা, চাচা। আইজ কাস্টমার উস্টমার নাই, কিতা বিজি, একবারে খালি। শুনো গো প্রাণ সজনী, যতই ওরে ভাতিজা, আইজ দেখি কাস্টমার নাই, বড় quiet business. Quite, চাচা। হ্যাঁ? জি। অয়। না, মানুষে অন কুইতা, ও খালি অনে টার্কিশ বার্কিশ ওটা খায়। আমার লাখান তো মরা নাই। আমার তো ঘর নাই, দুয়ার নাই, ডেক নাই, চুলা নাই। রান্তায় কিলা? আমার খাওয়া লাগে ইয়া ডেইলি। শুনো গো প্রাণ সজনী, যতই তুমি হও। আচ্ছা। ও, thank you, thank you, ভাতিজা। ওই দেখো চাইন, লন্ডনর ভাত কুনটা, জোর জোরা, ফোর ফোরা। আর আমার গাঁওর বেটিন্তে রান্দি আনলে, হায় রে হায়, লেট লেটা। জিকাইলা নরম খানে। ও বাচ্চা কান্দিলিছে, ওটা করিলিছে, হবায় কুত্তার ডাক বিলাইর ডাক, হায় রে হায়। জানে কয় সিয়াদি বাড়ি বাড়ি মাথা দুই করলি করলিতা। বেটিন্তর মামলা শক্ত, ওটা সমস্যা। আও দেশো বেটিন্তর মামলা শক্ত। অউ নেও চাচা, খেসকি মাছ আর চিকেন দিছে চাচা। চিকেন তো বেটা আমি অর্ডার করছি না। রেগুলার কাস্টমার চাচা, দিছে আইজকু। কিতা গিফট নি? জি অয় চাচা, গিফট আপনারে। দেখিও ভাতিজা, চাচার বেইলে একটু বাটি পড়ি গেছে করিয়া করুণা করিও না, বুঝছো? ইতা কুনু সমস্যা না চাচা, ফ্রি দিছে। ফ্রি দিছো? জি। তো ঠিক আছে ভাতিজা, thank you. Okay, welcome. ইয়া আল্লাহ, 3 মাস বাদে চিকেন হামাইবা না আরো। আহা, বয়ও বালা রে। ইয়াল্লা, বিসমিল্লাহ কইছি না। বিসমিল্লাহির রহমানির রহিম। বিসমিল্লাহ আলা বারকাতিল্লাহ। আহা হা। ওরা বাবুর্চির ওরা thank you দিও। বড় মজার কারি। আর কিতা কইবে, আমি আস্তা ধরি মাংস খাইলাম, এর লাগি মানে মজা লাগে। আদিল গিলা। ইতার অবস্থা কিতা? ইতার অবস্থা তো ডেইলি জানি, একলা খানো। না, ইগু বাদে। তুমারে ডেইলি খাই, আইজ না। তুমারে বাদে খাইমু। ইয়াল্লা গো মাই, আমার ফুড়ি আইছে রে, অতদিন বাদে আমার ফুড়ি আইছে গো। এ দেখুন তাই নি, আমার ফুড়ি আইছে রে, হুনরায় নি তে? হ্যাঁ, কিতা কও? হ্যাঁ? আমার ফুড়ি আইছে। ইয়া আল্লাহ গো মাই, অতদিন বাদে আইলায় নি গো মাই? আব্বা, আমার এক্সাম আছিল ইউনিভার্সিটির মাঝে, তুমরা তাইনে সব কইছি। অয়, তো জানি গো মাই। আর ফোন দিলে হকল সময় ফোন ধরো না গো মাই। তুমার মায় আর আমি কত অশান্তি করি। অত বালা বালা ইউনিভার্সিটি বার্মিংহাম, তুমার অনো অইলো না, তুমি গেলায় লন্ডন। আম্মা, আমি কইছি, আমার ফ্রেন্ডাইন সব গেছইন লন্ডনো ইউনিভার্সিটি লাগি, এর লাগি আমি গেছি। এনিওয়েজ, ইতা বাদ দেও, আও, আমরা হামাই গিয়া। ওই গো মাই, ঘরো আয়, না খাইতে খাইতে মুখো কাস্তা হুকাই গেছে, ঘরো আইয়া কুনতা খাইবে? ই আমার ফুড়ি বা। আসসালামু আলাইকুম। Yeah, no, I just looked at one of the houses, but I'll be honest, I'm not feeling it. It's too big. Yeah, no, I'm looking around. Hopefully, I'll find a place. Yeah, no, I'll keep looking. Yeah. Excuse me. I'll call you back. Yes? If you don't mind, can I ask you one question? What? Where are you from? Why? Normally, I'm asking you, where are you from? Bangladesh. Bangladesh? Yeah. Bangladesh, Sylhet নি? অয়। ও, আপনে সিলেটি নি? জি, তে তো ভালা অইছে, ভালা অইছে, ভালা অইছে। আইজ 2-3 দিন থাকি দেখরাম খালি বাদে চক্কর চাক্কর দেইন, কিতা বিষয়, কুনু সমস্যা নি? Yeah, so I'm from Birmingham, but I'm here as a student and I'm looking for a place to live, so that's why I've been looking around for houses. O, okay, okay, I understand. থাকার জাগার দরকার। অখন আসলে থাকার জাগার big crisis. So if you want, so I can help you. I have four, five house in here, in this street. So if you want, so I can help you. Really? Yes. Yeah, so I'm actually looking for a room, not a house. And, you know, I'd be willing to see anything if you do have anything available. If you could even find me just any sort of room, and I'll be willing to pay anything, any amount for it. Listen, money is nothing. টেকা আসলে কিচ্ছু না। আর স্পেশালি আমার গেছে তো টেকা কিচ্ছু না, লাইক এ তেজপাতা, বুঝছইন নি? আমার তো মনো করলে অনো ঘর আছে আপনার পাঁচটা, বুঝছইন নি? 3 বেডরুম, 4 বেডরুমর ঘর। আমি যে ঘরো থাকি, ঘর মোটামুটি আপনার 6 বেডরুম, বুঝছইন নি? নিচে একটা, আপনার করেদি একটা বড় গার্ডেন আছে, সামনে দিও গার্ডেন আছে, ড্রাইভওয়ে আছে, সবতাউ আছে। আল্লায় দিছইন আমারে। এর বাদে মনো করলাইন, অউ কর্নারর অনো দেখছইন একটা গ্রোসারি শপ বড়, একবারে বিশাল বড় একটা, ইটা আমার, ইগুরা ওনার আমি। আমার আরো দুইটা তিনটা আপনার মনো করউক্কা কার ওয়াশ আছে, আমার বহুতটা আছে আর কি। তো আপনে কইরা পে করবা, ইটা ঠিক আছে, পে তো করাউ লাগবো, কারণ মাগনা তো আর ইনো কেউ কিচ্ছু দেয় না। তার বাদেও আমি একটা ডিসকাউন্ট দিমু আপনারে, যেহেতু স্টুডেন্ট মানুষ, আর একটা ডিসকাউন্ট আপনে আমার সিলেটি হিসাবে আমি একটা ডিসকাউন্ট আপনারে দিমু, কুনু সমস্যা নাই। তবে একটা প্রবলেম আছে। Wait, what? What kind of problem? Problem, basically, আমার ঘরো বর্তমানে মানুষ আছে নাকি, তারা থাকে। সো আমি তারারে নোটিশ দিলাইমু যে তুমি তাইন নেক্সট মান্থ তুমি তাইন মাস ছাড়ি দিতে অইবো আর কি, মানে জিও ছাড়ি দিতে অইবো, ঘর ছাড়ি দিতে অইবো, আমার অন্য মানুষরে আমি দিমু। তো তারা বিদায় করি আর কি আপনারে হারাইতে অইবো। আপনার নম্বর দিলাইন। No, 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 not next month. I need it now. না, অখন আখতা ধরি ইতারে বার করমু কিলা, ইটা একটা বিষয় আসয় থাকি যায় না নি। নেক্সট মান্থ আপনে অউ মাস কষ্ট করি থাকি যান, আর নাম্বার দিলাইন আপনে আমারে। Why do you want my number? আমিও তারে বিদায় করি কল দিলাম, আর আপনে আইলা, অইলো না নি? No. Why? I understand what you're doing. I understand what type of a person you are. মানে কিতা? I'm a good person. Hello. Hello, listen. নামটা কইয়া যাউক্কা। Excuse me, can you tell me your name, please? ইস, তুরার লাগি গাই ফিসকি গেল রে। নম্বরটা লইতাম পারতাম। তে তো অইছিল। আমার ঘর আইতো কই থাকি, মাথার দোষ। আমি নিজেও থাকতাম পারাম না, আমি নিজেও ঘর তুকাইরাম, তোরে দিতাম কই থাকি। পাগল কোনার। এ গুলাম বাচ্চা আয় না কেনে? কিতা বা? ঠাটা লাগিল কেনে? ও বা, তুমি যেন যাইতায় নি কুনুখানো? জি না বা। তাইলে পথ দেও। আগো মাই, ঘরো যাই। আও। আব্বা, এরা কে? অউ যে কইছলাম বেটি, উপরতলার যে ভাড়া দিছি, এরার কথা কইছলাম, বুঝছো নি? আও, ঘরো আও, আও। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আসসালামু আলাইকুম। কিতা বা? বুঝলাম না। মালিকর ফুড়ি তুমার বাড়িত ইলা চায় কেনে? ভাতিজা, আমি তো বিপদো পড়ি গেছি রে পুত রে। আমি তো পুরা মনো করলা ধরা খাই গেছি। কেনে? কিতা অইছে? রুমো আয় কইরাম, দৌড় মারি আয় আমার লগে। অনো ব রে পুত। আচ্ছা, বুঝাইবায় নি বা আমারে, কাহিনীটা কিতা? ভাতিজা, আমি তো এক বোম মারিয়া বিপদো পড়ি গেছি। বোম? বোম বলতে? না বেটা, হিতা বোম নায় বে, ই বিস্ফোরকর বোম নায়। ঘটনা অইলো কথার বোম, বুঝছত নি? এক কথার বোম মারিয়া, ই বোম যে মনো করলা ইনো আইবো, আমার সামনে আইবো, আমি কল্পনাও করছি না। অখন আমি মুখ কিলা দেখাইতাম রে পুত, কি একটা যন্ত্রণার মাঝে পড়ছি। আচ্ছা, ঘটনাটা কিতা আমারে খুলিয়া কও তুমি। কেউর লগে মাতিস না, বিশ্বাস করিয়া কইলাম রে পুত, বুঝছত নি? আমি যে আগে তো লন্ডন থাকতাম, পয়লা যে গেছিলাম, ই সময় তো লন্ডন আইছলাম, ই সময় তো মনো করলা আমি বার্মিংহাম আইছি না। তো লন্ডন মনো করলে একদিন রাস্তার মাঝে আমি উবাইয়া এমনে আটতাম উঠতাম, চক্কর চাক্কর দিলাম। তো আখতা ধরি আর বাবা, বুঝছত নি, অউ ফুড়ি অগু দেখি আটে। আমি এর আগে দুই তিন দিন দেখছি অউ রোড, আমি যেনো থাকতাম, অউ রোডর মাঝে চক্কর দেয়। অউ আমি জিকাইলাম যে কিতা বিষয়, ই মানে ইনো চক্কর চাক্কর কিতার লাগি? অউ কয় যে তাই একটা ঘর তুকার থাকার লাগি, বুঝছত নি? যে তাই থাকতো, তাই স্টুডেন্ট, অলা অলা বিষয়। অউ মারিছিলাম বোম। আমি কইছি, "অসুবিধা নাই, আমি তুমারে ঘর দিতাম পারমু, আমার তো চাইর পাঁচটা ঘর ই রোডো আছে, তিন বেডরুম, চাইর বেডরুমর ঘর।" এর বাদে কইছি, গ্রোসারি শপ আছে। কই অতা মাতছি অইছে, কি মাততে চাইছিলাম নম্বর লই দিতাম। বাদে ফুড়ি তো চালাক ফুড়ি, ফুড়ি তো আর আমারে নম্বর দিছে না, নম্বর না দিয়া গেছে গি। তো শেষ, শেষ, শেষ। আমি তো লন্ডন ছাড়িয়া মনো করলে বাক্কা দিন ধরিয়া তো আইলাম আমি অনো বার্মিংহাম। আইয়া যে অউ ফুড়ির ঘরো আমি পড়মু, অউ ফুড়ির ঘরো আমি থাকমু, ইখান তো আমি কল্পনাও করছি না। অখন তো আইজ দেখি অউ ফুড়ি অউ সামনে আইয়া পড়ছে। অখন কও এবলা, ই মুখ আমি কিলা দেখাইতাম? রে বাবা, ফারা গফিয়া, ইটা আমার পয়লা থাকিও জানা আছে, বুঝছো নি? এবলা কিতা করবায়? ফারা গফ দিছো, বিপদো পড়ছো, যেটা অইবার তো অইগেছে, চাইও তুমি তার সামনে আর নিচে যাইবায়, বুঝছো নি? আমি যাই, আমার বারা কিছু দরকার আছে, আমি যাইগি। শরম থাকি যে মানষে কইছে মরণ বালা, আসলেউ শরম থাকি মরণ বালা। ইস, কি বোম মারছি, অখন দেখা যায় ই বোম আইয়া আমার উপরে পড়ি গেছে। আচ্ছা, ফুড়িরে একবার বাটো পাইলে কইমুনে ভুল অইগেছে, যেতা অইছে ইতা ভুল অইছে। আর না কইমুনে, না, না, ই মানুষ, ই মানুষ না, আলাদা মানুষ। ইগু আমার চাচা ঘরো ভাই, আমি কাট্টুশ আলী, আর ইগু কুদরত আলী। অলা বাঁচি দিমু, বাঁচতে তো অইবো। ফুতি দেন, ইয়া আল্লাহ, দেখো, উষ্মা ফুয়াই কেন ফুতি একবার ইখান তারা নামাইলিছে। নিচে যাওয়া নিষেধ, যাওয়া যাইতো না। ও কিতা বাসনা, কানো লাগাইয়া কিতা করে। ও দে মোবাইল, কতটা তার মোবাইল, অনো একটা, হনো একটা। কিতা করে অত মোবাইল দি। আম্মা, আব্বা, এরারে কই পাইছো? তারারে কিলা চিনো? কেনে বেটি, কুনু অসুবিধা না কিতা? Don't you know we have a criminal in the house? He's been on the news. The news has published him. He's been wanted for the past month. The police have been looking for him, and now he's in our house. Do you see what we've got ourselves into? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ও বেটি, কিতা কইরে বে? আচ্ছা, তুমি মুখখান বন্ধ করো চাই। ও বেটি, কুনগুর কথা কইরে? ও বুড়া অগু নি? ইগুর উপরে আমার পয়লা তনে সন্দেহ। ইগে কিতা করছে বেটি? No, not the old one, the young one. He's a really, really big criminal. The police have been looking for him everywhere. He's really dangerous. Look. আমি তুমারে পয়লাই কইছলাম, ঘর ভাড়া দিও না। এখন দেখো কিতা অইছে। ইয়া আল্লাহ, রুম এখান খালি আছিল, এর লাগি ঘর ভাড়া দিছি। এতে হুনো চাই, তুমি আমার অনকু আর অশান্তি বাড়াইও না চাই না আমার। ও বেটি মাই, অনকু করাটা কিতা বেটি? Then what do you want? You want us to live with a criminal? Do you want to stay with a criminal? I don't think that's a good idea, considering how dangerous he is. I think we should call the police. ও বেটি মাই, পুলিশ ডাকলে নি হেষে কুনু হিতে বিপরীত ঘটে। No, no, we have to call the police. It's not safe. This is too dangerous for us. I'm gonna call them now. ওকে গো মাই। Hello? Yes, I'm calling to report a crime. There's a criminal in our house. Yeah, it's really dangerous. He's been living here for the past month. আল্লাহ, আল্লাহ, তুমি বাঁচাও আল্লাহ। আল্লাহ, এই যে বিপদ আইছে, এই যে বালা মুসিবত আইছে, আল্লাহ, এই মুসিবত থাকি আমারে বাঁচাও আল্লাহ। আমি কুনু অপরাধ করছি না আল্লাহ, আমি কুনু ভুল করছি না। বরাবর হুয়ায় কিতা করছে আল্লায় জানো। হ্যালো, আপনে বাথরুমো নি? হ্যালো, বাথরুম থাকি বারউক্কা। ভাবি, আমার খুব সমস্যা অর। কিচ্ছু তো নাই, নিচে আউক্কা। Police, police. Police গেছে গি, আপনে নিচে আউক্কা। হাছা গেছে গি নি? জি অয়, গেছে গিয়া। আউক্কা, আপনে বারাইয়া আউক্কা। আমি নিচে আছি। ভাবি, হাছা গেছে গি নি পুলিশ? ও ভাবি, হাছা গেছে গি নি? জি, আউক্কা নিচে। ইয়া আল্লাহ, আল্লায় বাঁচাইছইন। কিতা অইছে ঘটনা? পুলিশ আইলো কিতা লাগি? আর তারে ধরিয়া নিল কিতা লাগি? হে একটা ক্রিমিনাল, এর লাগি তারে পুলিশে ধরিয়া লইয়া গেছে। এনিওয়ে, তুমি কই আছলায়? আমি তো ডরাইয়া আমার শরীল থাকি খালি পসিনা বারর। আমি বাথরুমো বই গেছলাম, বুঝছইন নি? বাথরুমো আছলাম। ও ভাবিয়ে ডাকায় গিয়া আরি বারইয়া আইছি। আর না তো আমি হনু থাকলাম অনে আইজকে। আমার 5 বাই 5 খানো গেছে গি ডরাইয়া। হুনুক্কা, আপনে আর কুনুখানো থাকার জাগা দেখউক্কা। আমরা অনো আর ঘরর মানুষ রাখতাম নায়, আমরারও তো টেকার দরকার নাই। ঠিক কইছো আম্মা, মানুষরে বিশ্বাস করা যায় না। অয় গো মাই, এখন মানুষরে বিশ্বাস করা যায় না। তুই আমরারে বাঁচাইছত, না জানি আমরার ঘরর মাঝে কুন অঘটন ঘটলো অনে। দেখউক্কা, আমি তো কুনু দুষ করছি না, আর আমি কুনু দাগি মানুষ নায়, আমার কুনু কালার নাই, আমার এক রং সাদা, আমার মন সাদা, উপরেদি একটু কালো অইতে পারে, কিন্তু আমি সহজ সরল মানুষ। আমি এই ফুয়ার লগে অতদিন ধরি থাকলাম, কুনুদিন তো বুঝছি না এই ফুয়া যে অত বড় ডাক্তর, এত বড় কামলা, এত বড় ক্রিমিনাল। আমি নিজে এক বিছনাত থাকি আমি মানে বুঝতাম পারছি না। অখন তার লাগি যে আপনারা আমারে বিদা করি দিতা, অখন আমি আখতা ধরি কই যাইমু? এমনেউ পুলিশ দেখিয়া আমার 5 বাই 5 খানো, শরীল থাকি দেখউক্কা খালি পসিনা বার, দেখউক্কা ভাইসাব। ভাই, আপনার কিতা বারার আমার দেখার বিষয় নায়, আমি আর বারা মানুষ ঘরো রাখতাম নায়। বুঝরাম আপনারার বিষয়, কিন্তু আমি তো কুনু দাগি মানুষ নায়, আমি অসহায় মানুষ। আমার যুদি মনো করউক্কা তৌফিক থাকতো, তে তো আর আপনারার উপরে ফুরুমুরু এক কুটা ভাড়া লইয়া থাকি না, ঘর ভাড়া লইয়া থাকলাম অনে। লন্ডন আইছি মানতনে পেটো খিল মারিয়া থাকরাম। আর আপনারার লগে থাকতে থাকতে আমার একটা শেভ অইগেছে, মায়াও অইগেছে। এখন আমি আখতা ধরি কই যাইমু? এই অচিন দেশো তো আমার আপন কেউ নাই। বুঝরাম তুমার কথা, কিন্তু আমারও তো মানসিক অবস্থা তুমার বুঝা লাগবো। আমার রুম খালি পড়ি রইছিল, এর লাগি তুমাতান দুইজনরে ভাড়া দিছি, কিন্তু আমি তো অনকু বিপদি বনি যাইমু রে ভাই। ভাইসাব, আমি তো আসলে খারাপ মানুষ নায়, ডুলডাল মাত মাতিলাই, অকটু। আমি আপনারারে কুনু বিপদো ফালাইতাম নায়। আর আরোকটা কথা ভাইসাব, দুষ করলো একজনে, আর শাস্তি কেনে আমি পাইতাম? হুনো রে ভাই, তোমার এলাকাত যুদি কুনু কৃতিমান ব্যক্তির জন্ম অয়, তাইলে এই কৃতিত্বটা পুরা এলাকার মানুষর থাকে। আর যুদি কুনু খারাপ চরিত্র মানুষর জন্ম অয়, তাইলে এই বদনামটা পুরা এলাকার মানুষে ভোগ করা লাগে রে ভাই। দেখো রে ভাই, তোমার কুনু চিন্তা করিয়া আমি কুনু বিপদো পড়তাম চাই না। তুমি বালা মানুষ ইখান ঠিক, কিন্তু আমি কুনু রিস্ক লইতাম চাইরাম না রে ভাই। এরলাগিউ আর কুনুখানো তুমি যাওগি। আইজকু যাওয়া লাগতো নায়, দুই একদিন দেখিয়া যাও। কিতা দুই একদিন? তান আইজকুই যাওয়া লাগবো। না, না, একটা ব্যবস্থা করিয়া বিচারা যাইবো নে। না, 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 তান আইজকুই যাওয়া লাগবো। আচ্ছা ভাবি, আপনারা আর বেজাল করবা না। আপনারা যেহেতু কইরা আমি যাইতামগি, আমি যাইমুগি নে। তবে যাইবার আগে একটা কথা কইয়া যাই। ডাকর একটা কথা আছে যে জন্ম হোক যথা তথা, কর্ম হোক ভালো। যুদি আপনার আমার কর্ম ভালা অয়, তাইলে ই ভালা প্রভাবটা আমরার সমাজো পড়ে। আর যুদি আমরার কর্ম খারাপ থাকে, তে ই খারাপ প্রভাবটা সমাজর আশপাশর অনেক মানুষর উপরে পড়িয়া মানুষ ক্ষতিগ্রস্ত অয়। এই ক্ষতির শিকার আজকে আমি অইলাম।